유튜브 구독자 여러분들 그리고 아프리카 시청자 여러분들 안녕하세요. 오늘의 먹방을 소개하기 전에 저 머리 돌아왔습니다. 부붕. 많은 분들이 단발이 훨씬 더 나은 것 같다, 단발이 좀 어울린다 이렇게 말씀하신 분들이 있어가지고 제가 며칠 전에 한 이틀 전쯤인가 머리 붙임머리를 뗐어요. 붙임머리를 떼고 나서 막상 이제 단발로 돌아왔는데 머리숱이 너무 많이 쳐가지고 고데기를 막상 안 했었거든요. 근데 오늘 한번 고데기를 이렇게 해서 옛날처럼 한번 머리 말아봤는데 약간 좀 옛날 생각나고 괜찮네요. 괜찮죠? 풋풋하죠? 네, 아무튼 네, 단발했고요. 오늘의 먹방은 좀 시간도 늦었어요. 제가 오늘도 조금 늦어가지고 시간도 늦고 해가지고 배달되는 데를 좀 보다가 오늘 좀 밥도 좀 땡기고 해서 도시락 중에서도 좀 퀄리티 있는 데에서 시켰어요. 궁중 도시락인가? 뭐 거기서 여기 있는 게 돈가스 도시락, 그리고 여기 있는 게 닭볶음탕 도시락 입니다. 그래서 아마도 이게 한 도시락당 7, 8천 원이었던 걸로 네, 봤어요. 네, 아무튼 잘 먹겠습니다. 하하. 잘 먹겠습니다. 일단 근데 노래 듣다가 갑자기 조용해지니까 좀 뭔가 어색한데? 닭볶음탕. 이게 어떻게 보면 도시락인데 반찬이거든요. 헐. 근데 양도 많고 여기 되게 해자다. 잠깐만 마이크 좀 가까이. 맛있다. 이게 뼈가 있어가지고, 뼈 따로 두는 데를 저기 해야겠다. 이게 닭볶음탕 뼈가 있어가지고요. 제가 오늘 조금 늦은 이유가 준비는 아까 했는데 이제 제가 유튜브 편집자분이 생겼어요. 그래가지고 그 편집자분 그 유튜브 사용자 관리자 권한 막 이런 거 넣고 하느라고 유튜브 직원분이랑 얘기하고, 근데 편집자분한테 말씀드리고 막 이러느라. 이건 뭐지? 닭강정인가? 닭강정. 이건 뭐지? 오, 오징어 젓갈. 오징어 젓갈 너무 좋아. 진짜 제가 생각하는 밥도둑 있잖아요. 밥이랑 뚝딱 할 수 있는 거 두 개 저는 두 개 생각하고 있어요. 반찬으로 오징어 젓갈이랑 무말랭이. 진짜 그걸 내야 밥도둑. 그리고 돈까스 도시락. 맛있어. 아, 잠깐만요. 제가 알람을 못 깜짝하고 안 보냈어. 잠깐만. 너무 맛있다. 오늘 뭔가 진짜 김에다가 밥 싸먹는 그런 게 좀 땡기거든요. 자고 일어나자마자부터. 너무 맛있어. 여러분들은 닭 먹을 때 어느 부위 제일 좋아하세요? 엄마, 미안합니다. 어느 부위 제일 좋아하세요? 다리? 나는 날개 제일 좋아해, 날개. 날개 좋아해, 날개. 머리 왜 뗐냐고, 이상한 거 알고 있었냐고 이러시는데, 일단은
머리 붙였을 때 뭔가 좀 새로운 이미지가 느껴져서 기분 전환은 됐었어요. 근데 이제 머리를 계속 붙이다 보니까 그 붙인 머리가 이제 두피 쪽에 이렇게 있다 보니까 두피를 막 잘 못 긁는단 말이야. 두피 쪽을 이렇게 이제 머리 감을 때 잘 못 감아요. 그래가지고 내가 머리 떼기 하루 전에 머리를 이렇게 한번 이렇게 보니까 머리가 좀 길었으니까 이렇게 한번 봤는데 비듬이 막 생기려고 그러는 거예요. 깜짝 놀라가지고 너무 불편하고 잘 때도 진짜 어떤 느낌이냐면 똑딱빈 있죠. 똑딱빈을 머리에다가 한 15개? 20개 정도 이렇게 꽂고서 항상 그 상태로 머리 감고 그 상태로 자고 약간 이런 느낌이에요. 그냥 뗐어요. 그래서 뗐어요. 네, 여러분들 추천 한 번씩 좀 눌러주세요. 근데 나는 개인적으로 돈가스 도시락이랑 닭도리탕 도시락 중에 저는 개인적으로 닭볶음탕을 더 좋아하기 때문에 이게 더 좀 끌리긴 하다. 아니야, 그래도 가격은 좀 나갔어도 잠시나마 한 달 정도 동안에 그래도 기분 전환은 했었던 것 같아. 그리고 오히려 제가 단발을 계속 갈까 아니면은 머리를 기를까 계속 고민 진짜 많이 했었어요. 방송할 때도 제 방송 많이 보시는 분들은 알 거야. 진짜 귀에 가시가 박히도록 귀에서 피날 정도로 얘기 진짜 많이 했어요. 머리에 대한 얘기. 응. 근데 이번에 머리 붙임으로써 나는 역시 단발이 좀 나한테는 맞는 것 같아 싶은 걸 딱 알았죠. 단발로 살 거예요. 맛있다. 단발로 하시니까 옛날 수기 언니 생각나요. 이랬는데 저도요. 제가 그리고 키가 진짜 작아서 제가 진짜 아스팔트 껌딱지거든요. 미드 말고 키가 거의 땅에 붙어 살듯이 키가 진짜 작은데 머리가 길면 오히려 제가 얼굴 비율도 안 좋아가지고 얼굴도 커가지고 머리가 길면 되게 그렇더라고요. 단발로 자르면 그나마 좀 나. 더 짜리몽땅해 보이더라고. 너무 맛있다. 진짜. 음. 저 슈기님 따라서 똑같은 차 샀어요. 아, 진짜요? 피아트? 뭐 중고로 사셨어요? 우리 어떤 분이시지? 후루룩 룰루님. 후루룩님. 피아트 500씩 샀어요. 몇 년도 거? 몇 년씩? 여러분들 죄송해요. 제가 이거 아니, 불이 아니고 이거 닭볶음탕에 뼈가 있어가지고 뼈를 조금 뱉을게요. 중고로 사셨나? 피아트? 언니 저 20살인데 키가 149예요. 이랬는데 괜찮아. 괜찮아. 키가 전부가 아니야. 나는 비록 내 키로 살고 있어도 살면서 진짜 불편한 적 한 번도 없었어. 키가 완전 작아가지고 뭐 놀이동산에서 못하는 기구 없어요. 제 키에. 못하는 기구도 없고 카페 같은데 2층 카페 있는 데 있잖아요. 그런데 계단 막 오르내리 하면은 머리 조심 이런 것도 절대 다칠 일도 없고요. 비 오거나 이러면은 이제 자연의 냄새 있잖아요. 자연의 냄새, 이제 뭐 흙 냄새 이런 것들. 키가 작다 보니까 그런 냄새도 더 잘 나요. 그리고 뭐 지하철이나 이런 데 사람 많을 때 그때도 사람들 정수리 냄새 안 맡아도 돼요. 아,
앞에 뾰루지 난 거 보여요? 아 진짜 나 아까 컨실러로 가렸는데? 아 진짜 이게 보여? 여기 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 뾰루지 났는데 이거 보여 이게? 진짜? 헐 예리한데? 나 이거 아까 그거 컨실러로 가렸어. 코 옆에 곰팡이 곰팡이라니. 그러니까 딱 김에다가 싸서 밥 한 번 먹고 난 다음에 이제 이 오징어 젓갈 싹. 맛있어. 내가 자꾸 떠오른 그때 불렀죠. 맛있어. 슈기 코에 딱지도 보이는데 맨날 코딱지 보인다고? 저 진짜로 제가 비염도 있고 그래가지고 먹방할 때 막 코 막히고 해서 저 진짜 방송하기 전에 항상 면봉으로다가 코 말고 후비고 시작하거든요? 나 좀 코딱지 없는데? 없어. 야미. 슈기님 참 복스럽게 먹는 것 같아요. 어른들이 좋아할 스타일 중 나중에 15부님한테 이쁨 받겠다. 어머님 잘 먹겠습니다. 어머님 감사합니다. 저 요리 좀 할 줄 알아요, 어머니. 제 남편은 제가 알아서 잘 먹일 테니까 너무 걱정 마세요. 어머님 잘 먹겠습니다. 된장꿍. 우리 니콜라스님 안녕 어서오세요. 2개 고맙습니다. 내가 돈까스 먹었구나. 언니 진짜 동안 이러시는데 우리 또 빡보기 언니께서 별풍선 1개 팬개 고맙습니다. 안녕하세요. 시루. 오늘 또 채권바라기님께서 또 1개 고맙습니다. 나 방금 무슨 얘기하고 있었죠? 뭐 얘기하려고 그랬는데? 기억이 안 나. 난 진짜 왜 이러는 걸까? 동안. 동안. 저 근데 저보고 동안이라고 하시는 분도 있는데 제가 동안이라는 얘기를 듣기에는 제가 너무 어려요. 아직 22살이어서. 그러니까 내 22살 나이에 비해서는 더 어려 보인다는 얘기잖아. 그죠? 저 중학생 같다고 하시는 분들도 많아요. 교복 입으면은 나 진짜 저거 지하철 이런 거 청소년 저걸로 할지도 몰라. 정말로. 맛있어. 어떤 분이 뭐야 22살이셨구나 노안 이러시는데 그래요? 저 22살 20대 중반 아니었었나 이랬는데 22살
언니 실물 보고 싶다 이러시는데, 조만간 제가 원래 정모 같은 경우는 우리 열렬 팬분들 그리고 고정 매니저분들 해가지고 한해서에서 많이 했었어요, 몇 번. 이번에는 우리 뭐 건빵분들이나 팬가입돼 있으신 분들까지 다 같이 참여할 수 있는 정모를 생각하고 있어요. 우리 꿀돼지 언니가 우리 꿀꿀이 언니가 100개 선물 고맙습니다. 감사합니다. 땡큐. 감사합니다. 언니 고마워요. 잘 먹을게요. 감사합니다. 아마 서울에서 하겠죠? 정모는? 내가 하루 전쯤에 공지를 할 거야. 어디서 뭐. 아, 니콜라스님께서 100개를 또, 아이고, 감사합니다. 우리 니콜라스님, 내가 항상 오실 때마다 내가 닳도록 얘기했었던 분이시긴 한데, 잠깐만, 트름. 니콜라스님, 감사합니다. 저번에 저한테 커피랑 막 이런 거 주셨던 분. 근데 이런 거 계속 얘기하면은 그래도 기분 좋아. 지인님이 나 예쁘다고 했다고? 진짜? 어디 도시락이냐고요? 이거 공중 도시락이요, 공중. 공중 도시락. 언니, 언프리티 레슈타 성대모사 한 거 봤는데 하나도 안 똑같아서 놀랬어요. 아니, 그렇게 팩폭을 날리시면은 할 말이 없어. 아, 그냥, 뭐, 안 웃으신 분들은 뭐, 어쩔 수 없지만, 그냥 웃자고 한 거죠. 팩폭을 그냥, 당황했네. 맛있어. 제 친구들도 수기 언니 잘 모르는데 제가 전파시켰죠. 잘했죠. 아우, 잘했어요. 잘했어. 슈기 방송 전에 쇼핑몰 했었잖아요. 이러시는데, 아, 제가 운영하는 쇼핑몰이 아니고 피팅 모델 했었던 거예요. 피팅 모델. 내 주제에. 이거 빨간지. 뭐 튄 건가? 아니면 뭐 나는 건가, 얼굴에? 여기 뭔가 점점 빨개지고 있어. 우리 돼지 언니 들어가요. 너는 내 거님께서 157개로 똥끈팬 가입을. 아, 감사합니다. 고맙습니다. 너는 내 거님 고마워요. 자주 놀러오세요. 고맙습니다. 155인데 모델이 됨? 이러는데. 돼. 포토샵이 있잖아. 어차피 키야 뭐 쇼핑몰이나 이런 데에서는 실제 키를 말하는데 뭐. 돈을 받고 모델을 한 거임? 아니면 돈을 주고 모델한 거임? 뭐라고? 너무해! 다음 주부터요, 여러분들. 다음 주부터 저 다시 수영 나가려고요. 머리 붙임머리 뗐잖아. 원래 한 달 전에 다시 이제 수영 나가자 했는데 내가 붙임머리 해가지고 수영 모자를 못 써서 오늘 다음 주? 요즘 컨디션이 너무, 컨디션이 아니고 요즘 스케줄이 너무 빡세요. 진짜 감당하기 너무 힘들어. 연말까지 쭉 꽉 차 있는데 새벽에 운동을 가야겠어. 수영. 아니, 수영 아니고 수영 간다고. 수영. 운동해야 되겠어요. 왜냐면은 운동을 하면은 진짜 몸에서 내가 느껴. 내가 운동을 하면 내 몸이 느낀단 말이야. 도시락 탕열이야. 밥만 오지게 많아. 그니까 내가 밥을 좋아하긴 하는데 막상 밥을 먹을 때는 반찬 위주로 좀 먹긴 하는데 밥이 진짜 많다.
근데 양은 많아요, 전체적으로. 유튜브에서 방송하는 거 잘 보고 있어요. 아, 감사합니다. 근데 요즘에 이제 좀 예민해가지고 말을 좀 이렇게 제대로 해주셨으면 좋겠어요. 유튜브에서 방송한 게 아니고 이제 유튜브 동영상 잘 봤어요 라고 이제 동영상이라고 얘기해 주셔야지 유튜브에서 방송한 거라고 말씀을 하시면은 괜히 오해 삽니다. 아니에요, 여러분들. 아니에요. 좀 예민해서 그걸 이제 제대로 얘기를 해주셔야 돼요. 오해 산단 말이야. 오늘 또 달달이님 오늘 또 한개로 팬클럽까지 고맙습니다. 감사합니다. 이거 궁중 도시락이에요. 여기 이 돈가스 도시락, 이게 닭볶음탕 도시락. 아, 수영을요. 제가 저변까지 막 배우고 이러는 게 아니고 저는 진짜 수영의 숫자도 개뿔도 모르는데 일단 수영을 끊었어. 뭔가 하고 싶은 운동이어서. 그래갖고 그냥 끊었는데 뭔가 수영은 할 줄 알아야 될 거 아니에요. 그래서 처음 끊고 나서는 그냥 물속에서 그냥 걸어 다니거나 뛰거나 약간 이런 식이었어요. 약간 물놀이식으로 운동을 좀 하다가 그러다가 이제 아침 시간에 맨 끝 그 줄에서 좀 낮은 줄에서 항상 거기서 교육을 하더라고요. 이제 수업 같은 거 하더라고요. 완전 기초적인 것부터 수영을 이제 수알 모신 분들 이렇게 해가지고 완전 기초적인 것부터 막 하더라고. 그거 보면 이제 몰래 슬쩍슬쩍 보면서 따라했어. 막 등에다가 막 뭐 이렇게 묶고 뭐지? 막 그런 거 막 다리에다가 뭐 하고 하더라고. 그래서 그걸 이제 나도 따라했지. 옆 칸에서. 그냥 아닌 척 하면서 이렇게 몰래 보면서 나도 몰래 그거를 받았어, 수업을. 그래가지고 지금 수영할 줄 알아요. 짱이죠? 발이 닿냐고? 다 한 이 정도? 한 이 정도? 약간 이 정도? 이 정도. 발 닿아요. 슈기님 정말 궁금한 게 있는데 인천 원당고등학교 나왔네요. 네네. 응, 인천 원당고등학교 졸업했어요. 왜요? 교복도 있어, 집에. 예전에 교복 입고 원당고등학교 교복 입고 방송한 적도 있는데. 그럼 기념일 때. 믹스테일 때 나 인천 원당고등학교 졸업생인데 뭐냐? 몇 년생임? 이러시는데 저 95년생이요. 95년생. 아, 저랑 같은 고등학교 나오셨구나. 건단 옆에 원당고등학교 저 졸업했어요. 예. 왜요? 건단 옆에, 거기. 체리리리님. 저 95년생이요. 한개 고맙습니다. 왜 뭐가 허린 건데? 나도 알려줘. 같은 고등학교라고? 아, 진짜? 인문계예요, 인문계. 백검님께서 슈기님이 나 알겠는데, 근데 누군데? 그니까 얘기를 좀 해줘봐봐. 아, 체리리리님은 94년생이세요? 그러면은 저랑 학교에서 바뀌었네. 아니, 딱히, 내 고등학교 시절 때는 막 선배들과의 친함과 이런 게 전혀 없었어가지고. 내 김포 옆에, 검단 옆에 인천 원당고등학교 하나밖에 없잖아. 아, 못 믿기시는 건가, 체리리링님? 아, 뭔가 좀 부드러운 살들 위주로 있으면 좋을 텐데. 저 반장이었어요, 반장. 수기야, 나 원당고 지영이야. 지영이? 지영이? 성 뭔데? 좀 그럴듯한 이름 얘기하지 마라. 지영이라는 애가 실제로 있었거든요. 성이 뭔데, 성? 성 얘기해봐. 얼짱님.
박지영일걸? 박지영도 아니고 박지영일걸은 뭐야? 박지영일걸? 아 귀여워. 강지영이거든, 강지영. 그리고 원단고 아니고 원당고거든. 웃겨 죽겠네 진짜. 슈기야, 안망규쌤이랑 김송희쌤 아니는데 물론이죠. 근데 제가 굉장히 좋아하던 선생님은 조한우 선생님과 김욱자 선생님이었습니다. 응. 백호님은 확실하네. 백호님은 선생님들 이름도 다 알고 하는 거 보니까. 안망규쌤, 김송희쌤, 아 오랜만이다. 오랜만이네. 슈기야, 나 원당고 최순이야. 너 나랑 맨날 매점 가서 빵 사 먹었잖아. 맨날 내가 너 사주고 이제 다 갚아 빨리 했는데 우리 학교 매점 없었어? 우리 학교 매점 없었어? 아, 버퍼 있나요? 채팅 한번 좀 지워드릴게요. 아, 이게 내가 아래로 해놔가지고. 됐다. 아, 뭔가 이제 얘기하면 목 맥힌다. 신기하다. 되게 진짜 세상 좁다. 제가 다니던 학교가 완전 뒤에 막 산 있고, 옆에 막 군부대 있고 막 이러거든요. 제가 다녔었던 고등학교가. 완전 그런 데였어요. 구석. 인천 중에도 완전 구석구석이었어요. 완전 언덕 끝에 있는. 그런데, 아, 추억 돋는다. 창현이랑 사귄다는 소문이 있던데 사실인가요? 야, 이제 그것도 이제 그런 얘기도 이제 다 한물 가지 않았니? 안 사겨요. 근데 양이 많다. 푸짐푸짐혀. 창현이가 뭐가 아쉬워서 슈기랑 사귀냐는데, 맞아. 창현뽀가 뭐가 아쉽다고 나랑 만나겠냐. 다살이야 닭꼬치 아냐고 이러시는데, 제가 고등학교 때요, 1학년 때는 야자까지 끝까지 하고, 그러고서 딱히 안 돌아다녔었어요. 그러고서 고등학교 2학년 올라가자마자부터 제가 실용음악 때문에 한 2, 3교시 정도 하고서 연습실 가고 이랬었거든요. 그 교장 선생님이랑 다 이제 허가 받고, 그래가지고 잘 몰라. 뭐 꼬치집 이런 거 잘 모르겠는데. 기억이 안 나. 알 수도 있지. 고등학교 때로 돌아가고 싶어요? 이러시는데, 돌아가야만 하는 상황이 온다면은, 만약에 진짜로 운명적으로 돌아가도 좋을 것 같아. 그때만큼 생각 없이 즐겁게 살았었던 적은 없었던 것 같아요. 막 학교 진짜 막 엄청 가기 싫고 막 이러다가도 막상 학교 가면은 하루 동안 제일 많이 웃는 곳이 학교야. 친구들이랑 안 만나고 싶어도 항상 친구들이랑 같이 있고, 그래서 외로움이나 이런 것보다는 뭔가 좀 대학에 대한 스트레스 약간 이런 거야 있었지. 그 외에는 막 돈적인 문제라든지 이런 건 없었잖아. 뭔가 내가 김보배? 보배 내 친구. 보배 내 친구. 옛날에 두유 다이어트 하다가
보배라고 완전 귀여운 친구가 있었어요, 여자애. 걔 맨날 다이어트 한다고 두유 다이어트 거의 2주 동안인가 두유만 먹다가 머리 겁나 빠지고 진짜 개웃겼는데. 응? 보배가 며칠 전에 결혼을 했다고? 뭔 소리야? 잠깐만. 잠시만요. 이거 진짜 이건 비상사태야. 잠깐만. 뚜이. 여보세요? 뭐야, 너 왜 그래? 야, 나 방송 중이야. 아, 나 깜짝 놀랐어. 왜? 나 갑자기 내 턱 밑에서 발소리가 울려가지고. 아, 니 뭐하냐? 나 과제. 그냥, 그래, 너 보배 번호 아냐? 김보배? 어. 아니, 야, 걔 결혼했더라. 야, 그니까, 야, 진짜야? 그거 진짜야? 응. 아니, 나 지금, 야, 아니, 뭔 소리야? 아, 나 지금, 나 방송하고 있었거든? 나 지금 방송 중이야. 네 목소리 방송 나가고 있어. 상관없지? 아, 왜? 아, 뭐야. 아니, 아무튼, 나 먹방 하다가 어떤, 이제, 막 원당고등학교, 막, 자기 뭐 졸업했다면서 이런 사람이 있는 거야. 근데 그러다가 뭐, 김보배 아냐? 뭐 이런 얘기가 나와가지고, 내가, 안다. 이랬더니, 보배가 결혼을 했대. 그래, 나도 알았어. 나도 얼마 전에 알았어. 언제 결혼한 거야? 아? 언제 결혼한 거야? 몰라, 걔 며칠 전에 했던데? 보배 번호 아냐? 아니, 몰라. 아씨. 그래서 아, 나도 안 믿겨가지고. 어. 아니, 애들이 인스타에 막 행복하게 살아라 이러고 결혼식장에서 찍은 사진을 올린 거야. 응. 그래서- 보배가? 어. 그래가지고 내가 그냥 그 결혼식 간 애한테 응. 서가희 알지, 서가희? 응. 걔한테 물어봤거든. 야, 김보배 진짜 결혼했냐고? 응. 결혼했대. 누구랑? 걔 남자친구랑 결혼했겠지. 그 맨날 막 페이북에 올리고 막 그 남자친구 있거든. 응. 헐, 충격. 헐, 보배. 충격이지. 응. 헐. 야, 니 보배 번호 없지? 없다니까. 아. 알았다. 아, 애니 뭐 먹어? 아, 방송 보면 되잖아. 아, 알겠어. 응. 아니, 안 친한 게 아니라 여러분들 제가 핸드폰 번호를 바꿔가지고 없어요. 핸드폰 바꾸고 막 이래가지고 없어. 나 보배랑 진짜 친했었어. 응. 헐, 충격. 헐, 충격. 헐. 진짜 충격적이에요. 저는 진짜 내가 같은 고등학교 다니면서 친구였던 애였기 때문에. 헐. 대박이다. 계란말이 옆에, 네네, 이거 젓갈 맞아요. 예. 여러분들은 결혼 몇 살 때 할 거예요? 슈키야, 넌 뭐 하냐, 이러시는데, 왜요? 저도 뭐 결혼할까요? 결혼할 상대가 없어요. 안 할 거야, 결혼? 왜? 이유는? 결혼은 하고 싶은데 여자친구가 안 태어났다? 결혼하기 싫다고. 혼자 사는 게 편해서? 내가 번 돈을 마누라랑 자식한테 주기 싫어서? 마누라는 그럴 수 있다. 근데 자식한테도? 그렇군요. 근데 이거 밥 진짜 많다. 저는 지금 22살인데 한
안 하면은 안 하는 쪽으로지만 만약에 한다면 저도 지금은 솔직히 결혼 이런 거에 딱히 생각은 없는데 만약에 결혼을 한다면 한 29? 28? 그래봤자 6, 7년 남았구나. 음. 철구 오빠는 이상형 아닌데? 별로? 응? 내 이상형은 슈리발에 키스하는 남자? 이게 밥이 많아지고 밥을 먹다 보니까 밥이 진짜 많다. 게스트 방송이요? 게스트 방송은 저 그거 그냥 시청자분 이렇게 데려와서 하려고 하는데 요즘에 이제 게스트 방송은 아닌 것 같아요. 네, 게스트 방송은 뭐 우리 팬이나 진짜 오래된 뭐 핑크라든지 뭐 우리 뭐 예를 들어서 뭐 강아님이라든지 이렇게 매니저분들이나 열렬 팬분들이나 이렇게 게스트 데려오는 거는 괜찮은데 자객이 많아서 요즘 너무 항상 뭐든 조심해야 돼. 배부르다. 아이고! 한 손에 보수상님 100개 동금행에 감사합니다. 우리 또 보겸님 팬닉을 다시고, 보이루, 안녕. 100개 고마워요. 가족구. 안녕하세요. 어서와요. 뚜연이님 또 한개 팬게 고맙습니다. 900엔 할에 입었었던 패딩 어디 거예요? 여자친구 선물해주기로 했는데 이거 뒤에 걸려있는 요건데요. 요거 인블리라는 쇼핑몰에서 산 건데 지금은 안 팔아요. 왜냐면은 이거 산지 1년 좀 넘어서 이제 없어. 일단 한 개 팬게 감사. 그죠? 밥 엄청 많죠? 밥이 됐다 많아. 도시락 한 개당 7, 8천 원인가? 아마 8천 원? 한 개당? 깜짝이야. 디바제시카님이 방송을 시작하셨습니다. 아이고! 뭐 이렇게 뭐 한손에 보수성님 50개 감사합니다. 이렇게 보수성님 또 그쪽 방 이제 적으시고 하신데 뭐 언니 건는 30개 감사합니다. 알 사람들은 알걸? 응? 우리 귀염타들님 어서와요. 안녕. 아니, 보겸님이 자주 하시는 저거 리액션이에요. 응. 내가 아까부터 마실 게 없어가지고 목이 맥혔구나. 목이 너무나 맥히는 거야. 그래갖고 나 마실 거 있어. 목말라. 다리야.
누나 친구 중에 서경대 다니는 사람 있죠. 근데 나랑 가장 친한 친구들은 서경대 없는데? 서경대 다니는 친구 없는데요? 먹방 BJ인데 밥을 안 먹네 이러시는데 제가 밥을 좋아하기는 하는데 밥을 먹을 때는 조금 반찬 위주로 좀 많이 먹어요. 반찬 위주로. 친한 친구? 나랑 제일 친한 친구는 수혜랑 선경이랑 수연이. 이렇게 3명. 내가 자꾸 말단 말단 내가 자꾸 아 배부르다. 아 지금 비우이즈 멤버 다 먹방하고 있어? 아 그래? 그렇구나. 지금은 동네에서 안 지내시죠? 사무실에 위주로 있어요. 집에 가긴 가는데 집에 가기는 가요. 원당 가죠. 아. 집주소 털렸다. 제 본집은 네 그쪽이고요. 사무실은 이쪽이고. 근데 거의 여기에만 있으니까. 아! 원래 보수장님께서 또 구국의 선물을 뭐라고? 창현이가 슈기보다 자기가 미드가 더 크대라는데 아니 진짜 그 오빠는 진짜 입이 방정인 게 뭐냐면 아니 내 거 뭐 본 적이나 있대? 내가 내가 뭐 딱 달라붙는 뭐 티라든지 이런 거 입거나 뭐 내 거 뭐 만져봤대? 웃긴다. 일단 녹화 먼저 종료하겠습니다. 잘 먹었습니다.